안녕하세요. 자연식물식 실천가의 자연식물식 33번째 날의 기록입니다. 지난 30일 동안 자연식물식을 엄격하게 유지하느라 뜸했던 외식의 아쉬움을 풀기라도 하듯이 오늘 정해둔 치팅데이에는 폭주했습니다. 가족과 함께하는 시간도 즐겁고 입안의 달콤함도 좋다 보니 기름진 음식을 과식하고 말았습니다. 아침은 시간이 애매해서 건너뛰고 점심으로 뷔페에서 이것저것 먹었습니다. 여전히 샐러드와 과일을 많이 먹었지만 엊그제 외식을 하고 또다시 치팅데이를 가지니 몸이 부대낍니다. 게다가 엊그제 치팅데이에는 샐러드 위주로 먹고 다른 음식을 조금씩 가미했다면 오늘의 치팅데이는 다양한 음식을 섞어 먹고 말았습니다. 사실 자연식물식은 채소, 과일, 통곡물 중에서 종류와 횟수와 양에 관계없이 먹는 식이요법 방법이지만 저는 요즘에는 유연한 자연식물식을 하느라 때때로 치팅데이를 끼워 넣고 있습니다. 그리고 또한 모노 다이어트를 병행할 생각입니다. 오늘의 치팅데이는 정말 이제 폭주한 날이었습니다. 다양한 음식을 섞어 먹고 1년 전부터 체질식을 하느라 먹지 않았던 고기는 여전히 입에 대고 싶지 않았지만 얼마 전까지 즐겨 먹던 해산물에는 자연스럽게 손이 갔습니다. 그러니 해산물 수프를 시작으로 회와 초밥, 장어구이, 새우튀김, 보고강정까지 먹었습니다. 평소에 먹는 자연식물식 음식보다 더 맛있다는 느낌은 없었지만 그리고 새우튀김은 너무 느끼해서 한 개를 다 먹기도 힘들었지만 장어와 보거는 맛있게 먹었습니다. 그 정도만 먹고 멈추어도 충분했는데 먹다 보니 피자와 치즈도 맛보고 디저트로 카푸치노와 케이크와 초콜릿까지 먹었습니다. 오랜만에 마신 카푸치노는 몇 입을 마시자마자 강렬한 향이 싫어서 반도 못 마시고 케이크도 너무 자극적이라 반도 못 먹었지만 얼마 전까지 즐겨 먹던 초콜릿은 한 개를 거의 다 먹고 말았습니다. 먹고 보니 지나치게 자극적인 음식들 뿐입니다. 자연식물식은 실컷 먹어도 뭔가 마음이 편하지만 오늘의 음식은 먹을 때의 즐거움 뿐입니다. 집에 와서 저녁에 몸무게를 재어보니 아침 몸무게에 비해서 6kg나 늘었습니다. 이상해서 다시 재니 10kg가 늘었습니다. 체중계의 오류일까? 체중계 배터리가 다 되었을까? 그런데 실제로 몸무게가 10kg는 증가한 듯이 무겁게 느껴집니다. 사실은 체중계의 문제였겠지만 그만큼 몸이 무거운 느낌입니다. 깔끔하고 담백한 음식인 자연식물식을 했을 때의 개운한 느낌과 비교하니 매우 갑갑합니다. 자연식물식의 쾌적함을 맛보고 자연식물식 음식의 삼삼한 맛을 알게 되니 입만 즐거울 뿐인 기름진 음식이 결코 즐겁진 않습니다. 내일부터는 다시 반가운 자연식물식으로 돌아갈 예정입니다. 아침은 제철 과일을 먹고 점심과 저녁은 통곡물밥에 채소와 나물 반찬을 곁들일 때가 가장 몸도 마음도 편안합니다.